강릉시가 오는 7월부터 무료 공영주차장에 차량이 장기간 무단으로 방치된 경우 견인 조치에 나서기로 했습니다. 이는 주차장법 개정으로 무료 공영주차장에 1개월 이상 방치된 차량을 강제 견인할 수 있게 된 조치에 따른 겁니다. 또 무료 주차장 진출입로에 높이 2.5m의 차량 제한 장치를 추가로 설치해 차량 높이가 높은 차량의 진입을 차단합니다. 9월부터는 공영주차장 내에서 야영이나 취사 행위 등 금지 행위를 할 경우 과태료를 부과할 방침입니다.